హలో, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఫ్లేవర్స్ క్యాస్టిల్. ఈరోజు మనం కిచెన్లో స్టవ్ ఉంటుంది కదా, దాన్ని డీప్ క్లీన్ ఎలా చేసుకోవాలో చూద్దాము. అలాగే క్లీన్ చేసుకొని దాన్ని ఎలా మెయింటైన్ చేసుకోవాలో కూడా చూద్దాము. చూసారు కదా, ఆయిల్ స్ట్రెయిన్స్, నెక్స్ట్ కర్రీ స్ట్రెయిన్స్తోని చాలా స్టవ్ అంతా జిడ్డు పట్టేసి ఉంది. దీనికి కావాల్సినవి లైజాల్ కిచెన్ క్లీనర్ అండి. అలాగే 1 లెమన్ హాఫ్గా కట్ చేసుకుని హాఫ్ ఒకసారి యూస్ చేస్తున్నాను. సాల్ట్తోని లెమన్ యూస్ చేయాలి. లైజాల్ కిచెన్ క్లీనర్ ఉంది కదా, దాన్ని అంతటిని మొత్తం స్టవ్ అంతటికి స్ప్రే చేసేసుకోవాలి. సైడ్స్ కానీ నెక్స్ట్ మన బటన్స్ కానీ మొత్తం అంతా మొత్తం స్ప్రే చేసేసుకొని ఒక 20 మినిట్స్ వరకు ఉంచేసేయాలి. మీరు ఏ కిచెన్ క్లీనర్ అయినా సరే యూజ్ చేయొచ్చు, మిస్టర్ మజిల్ కానీ. నేను ఇప్పటి వరకు వాడిన అన్ని కిచెన్ క్లీనర్స్లోని సిఫ్ అనేది చాలా బాగుంది, కానీ అది ఎందుకో మరి దొరకట్లేదు. ఆన్లైన్లో దొరుకుతుందో లేదో మరి నాకు తెలియదు, కానీ మార్కెట్లో అయితే అవైలబిలిటీ అనేది తగ్గిపోయింది. అది చాలా క్రీమీ టెక్స్చర్తో చాలా బాగా పనిచేసేది. చూసారు కదా, ఇలాగా స్ప్రే చేసేసుకొని 20 మినిట్స్ వదిలేసేయాలి. ఇప్పుడు మనం లెమన్ మీద సాల్ట్ తీసుకొని లెమన్తోని దాన్ని కొంచెం ప్రెస్ చేస్తూ అంటే ఆ జ్యూస్ అనేది వస్తుంది కదా, దాంతోపాటు సాల్ట్ వేసి క్లీన్ చేసుకుంటూ ఉండాలి. ఎందుకు అంటే ఒకటి స్ట్రెయిన్స్ అనేవి బాగా వదులుతాయి. నెక్స్ట్ ఏంటంటే గ్లాస్ టాప్కి ఎప్పుడు కూడాను మీకు స్క్రాచెస్ పడవు లెమన్ వల్ల. అందుకని చెప్పేసి మీరు లెమన్ యూజ్ చేస్తే బాగుంటుంది. సాల్ట్, లెమన్ స్ట్రెయిన్స్ అనేవి చాలా త్వరగా క్లీన్ అవుతూ ఉంటాయి. చూసారు కదా, ఇలా క్లీన్ అయిపోయింది కదా. ఇప్పుడు ఏం చేస్తామంటే చాలా వరకు క్లీన్ అయిపోయింది. సో ఇప్పుడు ఇంకొంచెం ప్రాసెస్ ఏంటంటే దీనికి మనం డిష్ వాషర్ ఉంటుంది కదా, డిష్ క్లీన్ చేసుకుంటాం, విమ్ కానీ ప్రిల్ కానీ ఇవి ఏమైనా ఉంటాయి కదా, ఆ లిక్విడ్ని చుట్టూరు వేయాలి. కొంచెం స్కాచ్ బ్రైట్ మీద వేసుకొని మిగిలింది రౌండ్ షేప్లో ఉన్న చుట్టూరును సన్నగా దారుల్లా వేసుకొని ఉంచుకోవాలి. నెక్స్ట్ గ్లాస్ టాప్ మీద ఆ స్కాచ్ బ్రైట్ ఏదైతే ఉందో దాంతో మాత్రం క్లీన్ చేయొద్దు, స్క్రాచెస్ పడిపోతాయి. చూసారు కదా, ఇప్పుడు కొంచెం వేసుకొని అలాగా మనం వేసుకోవాలి. ఇప్పుడు మనం 10 మినిట్స్ ఆగి క్లీనింగ్ స్టార్ట్ చేసుకుంటే ఒకటి క్లీన్ అయ్యేసరికి ఇంకా మిగిలినవి కూడా నెమ్మదిగా నానుతూ ఉంటాయి కనుక మనకి త్వరగా ఇంకా ఏమైనా ఎక్స్ట్రా స్ట్రెయిన్స్, ఇంకా హార్డ్ స్ట్రెయిన్స్ ఏమైనా ఉండిపోతే కనుక వచ్చేస్తుంది. మనం స్టవ్ బయటనే కాకుండా చూసారు కదా, దిమ్మల్లోని లోన్కంటూ కూడా క్లీన్ చేసుకోవాలి. ఎందుకంటే ఆయిల్ అనేది ఎప్పుడైనా మనం డీప్ ఫ్రై చేసుకున్నప్పుడు కానీ అలాగా లోన్కి పడిపోతూ ఉంటుంది. సో అది కూడా క్లీన్ చేసుకోవాలి. దానికి ఏంటంటే మనం జస్ట్ చిన్న వాటర్తోని వెనిగర్ వేసి క్లీన్ చేసుకోవాలి. ఇదంతా శుభ్రంగా రబ్ చేసుకొని మొత్తం అంతా నీట్గా క్లీన్ చేసేసుకోవాలి. ఈ పైన ఉన్న బర్నర్స్ కూడా మీరు క్లీన్ చేసేసుకోవాలి. ఎప్పుడైనా సరే కుకింగ్ అయిపోయిన తర్వాత క్లీన్ చేసుకున్నట్టయితే మీకు ఆరడానికి కానీ చక్కగా మీరు స్టవ్కి కొంచెం టైం ఇచ్చినట్టు ఉంటుంది. అది చక్కగా ఆరి లోన్ అంతా బాగా డ్రై అయ్యి ఇంకా బాగా పనిచేస్తుంది. మొత్తం అంతా క్లీన్ చేసుకొని ఆ తర్వాత ఒక మంచి క్లీన్ స్కాచ్ బ్రైట్ వైప్ కానీ ఏదైనా వైప్ తీసుకొని లేదా క్లాత్ అయినా సరే తీసుకొని తడి చేసుకుంటూ మొత్తం అంతా సరే మొత్తం ఇది ఏదైతే ఉందో ఆ నురగంతా పోయే వరకు క్లీన్ చేసుకుంటూ ఉండాలి. చూసారు కదా, చాలా వరకు వదిలేసింది. వైప్ తీసుకొని మొత్తం అంతా క్లీన్ చేసేసుకోవాలి. అలాగే బర్నర్స్ ఉన్నాయి కదా, ఆ దిమ్మలు ఉన్నాయి కదా, ఆ దిమ్మ లోపల కూడాను వైప్తోని లేదా ఏదైనా క్లాత్తో కానీ కొంచెం ఆయిల్ అన్నా పోయేలాగా వాటర్తో తడిపి నెమ్మదిగా ఫింగర్తోని లోన్ అంతా క్లీన్ చేస్తూ ఉండాలి. అలాగే మన
స్టవ్ బ్యాక్ సైడ్ ఉన్న వాల్ కూడా స్ప్రే చేసుకొని క్లీన్ చేసుకోవాలి. ఎందుకంటే మనం ఏదైనా కుక్ చేసినప్పుడు ఎంతో కొంత స్పిల్ అవుతుంది. సో ఎప్పుడైనా సరే స్టవ్ క్లీన్ చేసుకుంటే బ్యాక్ సైడ్ అనేది క్లీన్ చేసుకోవడం కంపల్సరీ అండి. చూసారు కదా, ఇలాగ మురికి ఏమైనా ఉంటే కనుక వచ్చేస్తుంది. చూసారా, ఇప్పుడు స్టవ్ అనేది నీట్గా క్లీన్ అయిపోయింది. లాన్ కూడా క్లీన్ అయిపోయింది. అలాగే మనం ఎప్పుడు కూడా గ్యాస్ కట్టర్ కూడా క్లీన్ చేసుకోవాలి. అది మొత్తం అంతా క్లీన్ అయిపోయింది. చూసారు కదా, చాలా వరకు క్లీన్ చేసాము. లాన్ దిమ్మల లోపల కొంచెం స్ట్రెయిన్స్ అనేవి ఉండిపోయి ఇప్పుడు చాలా వరకు క్లీన్ అయింది కనుక సరే అని చెప్పేసి ఇంకా వదిలేసాము. ఎందుకంటే లేట్ అవుతుంది, సరే ఇంకా కుకింగ్ చేయాల్సింది ఉంది అని చెప్పేసి. సరే ఇప్పుడు ఏంటంటే క్లీనింగ్ అయిపోయింది కదా, దీన్ని ఎలా మెయింటైన్ చేసుకోవాలి. మనం ఎప్పుడైనా చుట్టాలు వచ్చినా, మనకి ఏమైనా ఆఫీసులు వెళ్ళే వాళ్ళు ఉన్నా కానీ దాన్ని రోజు క్లీన్ చేసుకోవడం అవ్వదు, లేదా చాలా వరకు మనం అలా ఉంచేస్తూ ఉంటాము. దానివల్ల ఏంటంటే జిడ్డు ఇంకా ఎక్కువ పేరుకుపోయి మన క్లీనింగ్ టైం చాలా ఎక్కువ తినేస్తుంది. అలాంటి టైంలో మనం ఎలాగా దీన్ని మెయింటైన్ చేసుకోవాలంటే దీనికి అల్యూమినియం ఫాయిల్ తీసుకోవాలి. అల్యూమినియం ఫాయిల్, నైఫ్, ఇలాంటి షార్ప్ ఎడ్జ్ ఉన్న నైఫ్ తీసుకొని దాంతో దీన్ని ఎలా మెయింటైన్ చేసుకోవాలో చూద్దాము. నేను దగ్గర ఇప్పటికీ 3 years నుంచి 4 years నుంచి అనుకుంటా వాడుతున్నాను అల్యూమినియం ఫాయిల్తోని. నాకంటే టైం సేవింగ్ అవుతుంది. జస్ట్ మీరు అల్యూమినియం ఫాయిల్ స్ప్రెడ్ చేసుకున్న తర్వాత దాని మీద టిష్యూతో క్లీన్ చేసుకుంటే సరిపోతుంది. కుకింగ్కి ముందు 10 to 15 daysలో మీరు ఈ ఫాయిల్ చేంజ్ చేసుకుంటే సరిపోతుంది. ఇప్పుడు ఉంది కదా, ఈ ఫాయిల్ని 4 burners అయితే 2 sheets పడతాయి. 2 burner అయితే మీకు సింగిల్ షీట్ సరిపోతుంది. మీరు స్టీల్ స్టవ్ కూడా యూజ్ చేసుకోవచ్చు. ఎందుకంటే ఆఫీస్కి వెళ్ళే వాళ్ళకి రోజు క్లీన్ చేసుకునే టైం ఉండదు. జిడ్డుగా ఉంటే మనకి కిచెన్లో కుకింగ్ చేయాలని కూడా అనిపించదు. అందుకని చెప్పేసి ఇలాంటి చిన్న టిప్స్ మీరు ఫాలో అయితే కనుక మీకు కిచెన్ క్లీనింగ్ ఇంకా ఈజీగా టైం సేవింగ్గా అయిపోతుంది. ఇలాగా ఫాయిల్ని ఫస్ట్ హాఫ్ ఈ లెంత్లో కొంచెం ఎక్స్ట్రా లెంత్ ఉంచుకొని తీసుకోవాలి. చూసారు కదా, ఇలా ఎక్స్ట్రా లెంత్ ఉంచుకొని తీసుకొని 2 sheets తీసుకోవాలి. మొత్తం ఫ్రంట్ బ్యాక్ ఫ్రేమ్ మొత్తం కవర్ అయ్యేలాగా తీసుకోవాలి. ఫాయిల్ ఏంటంటే మనం చెప్పినట్టుగా ఉంటుందండి. అది ఫోల్డ్ చేస్తే ఆ ఫోల్డ్ అనేది అక్కడికి ఉండిపోతుంది. చూసారు కదా, ఇలా 2 folds తీసుకొని ఇలాగా కిచెన్ మీద ఫస్ట్ ఒక ఫోల్డ్ అనేది కవర్ చేసుకోవాలి. ఆయిల్ కుకింగ్ ఎక్కువ ఉన్నప్పుడు కానీ అలాంటి టైంలో ఇది బాగా యూజ్ అవుతుందండి. మీకు ఆయిల్ వల్ల స్టవ్ పాడవడం కానీ ఏమీ ఉండదు, జస్ట్ లైట్ క్లీనింగ్ ఉంటుంది అంతే. చూసారు కదా, ఇలాగ ఎడ్జెస్ అన్నీ ఫోల్డ్ చేసేసుకొని ఈ బర్నర్స్ దగ్గర మరి పెట్టుకోవడానికి ఉండాలి కనుక అక్కడ ఏం చేస్తామంటే షార్ప్ ఎడ్జ్ నైఫ్ తీసుకొని బర్నర్కి మీద మీరు ఫాయిల్ పెట్టగానే అచ్చు తెలుస్తుంది కనుక మీరు ఎలా చేయి పెట్టగానే తెలుస్తుంది. దాని ప్రకారంగా రౌండ్ అచ్చు అనేది కనబడిపోద్ది. దానికి అవుటర్ లేయర్ నుంచి మీరు ఇలాగా కొంచెం అటు ఇటు అయినా పర్వాలేదు, చిన్నగా కన్నం చేసుకుంటే అలాగా జస్ట్ అలా వెళ్ళిపోతుంది నైఫ్. ఎందుకంటే ఇది ఫాయిల్ కనుక చాలా ఫాస్ట్గా ఫాయిల్కి కట్ అయిపోతుంది. చూసారు కదా, అలాగా ఫాయిల్ అచ్చు అనేది బర్నర్ అచ్చు అనేది క్లియర్గా కనబడుతుంది. ఆ ప్లేస్ని అలాగా మనం కట్ చేసేసుకొని పక్కన పెట్టేసుకోవాలి. జస్ట్ మీకు ఒక 10 to 15 minutes పని అండి. ఒక్క సండే మీరు కానీ ఇలా చేసుకున్నట్టయితే మీకు 10 to 15 days కానీ 1 week to 2 weeks కానీ బాగా హెల్ప్ అవుతుంది. జస్ట్ ట్రై చేసి చూడండి. నచ్చితే కనుక డెఫినెట్గా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్ ఫ్యామిలీస్తోని. పక్కన ఉన్న బెల్ బటన్ని ప్రెస్ చేసుకోగానే మీకు నోటిఫికేషన్ వస్తుంది. సబ్స్క్రైబ్ చేసుకోగానే పక్కన బెల్ బటన్ ఉంటుంది. ఆ బటన్ని ప్రెస్ చేయగానే మీకు నోటిఫికేషన్స్ వీడియోస్ అప్లోడ్ చేయగానే మీకు వస్తుంది. దీనివల్ల చాలా టైం సేవింగ్ అండి. మీకు చాలా వరకు పని తగ్గుతుంది. హెవీ వంటలు కానీ ఎప్పుడైనా మీరు పండుగల టైంలో గట్టా మీకు కుదరదు కనుక రిలేటివ్స్ ఎక్కువ ఉన్న అలాంటి టైంలో కూడా చాలా బాగా యూజ్ అవుతుంది. నేను దగ్గర 4 years నుంచి యూజ్ చేస్తున్నాను.
ఊరు వెళ్ళేటప్పుడు కూడా మేము ఇలాగా ఫాయిల్ వేసేసి వెళ్ళిపోతాము. వచ్చిన తర్వాత ఫాయిల్ తీసేస్తాము. జస్ట్ మీరు వైప్ చేసుకుంటే సరిపోతుంది. ఇక్కడ డస్ట్ ఏమి కూడా ఎక్కువ పడకుండా చక్కగా స్టవ్ అనేది చిరాగ్గా ఉండకుండా ఉంటుంది. దీనివల్ల లుక్ వైజ్గా కూడా మీకు బాగుంటుంది. అలాగే 4 బర్నర్స్కి కూడా మీరు చేసుకోవాలి. ఎప్పుడైనా మీరు బర్నర్ని చుట్టూరు కట్ చేసేటప్పుడు ముందు అవుటర్ ఉన్న ఫ్రేమ్ అంతటికి ఈ ఫాయిల్ని చుట్టేసేయాలి. అప్పుడు ఫాయిల్ అనేది కదలదు. చూసారు కదా, ఇప్పుడు సెకండ్ ఎక్కడి నుంచి స్టార్ట్ చేసుకోవాలో దాని మీద నుంచి సెకండ్ది స్టార్ట్ చేస్తే మీకు ఏమైనా ఒలిగినా కానీ కిందకి వెళ్ళడం గట్టా జరగదు. మ్యాక్సిమం వెళ్ళదు. ఏం ఒలిగినా కానీ ఆ ఫ్రేమ్స్లోనే ఉండిపోతుంది. ఈ ఫాయిల్ మీద ఉంటుంది. కిందకి వెళ్ళడం జరగదు. వెళ్తే చాలా లైట్ వెళ్తుంది. మీరు చక్కగా జస్ట్ వాటర్తో క్లీన్ చేసుకున్నా సరిపోతుంది. ఇప్పుడు సెకండ్ ఫాయిల్ని కూడా ఇలా పెట్టేసుకొని మనం సేమ్ బర్నర్స్ లెంత్లో కట్ చేసేసుకోవాలి. అలాగే ఈ బటన్స్కి పైనుంచి కూడా ఫాయిల్ని రౌండ్ చేసి పెట్టేసుకోవాలి. ఇప్పుడు అన్ని సైడ్స్ మనం ఫోల్డ్ చేసేసుకోవాలి. ఫోల్డ్ చేసేసుకుంటే కదలకుండా ఉంటుంది. సేమ్ అలాగే 2 బర్నర్స్ ఎలాగో కట్ చేసామో అలాగే ఈ 2 బర్నర్స్ కూడా కట్ చేసుకోవాలి. ఆ కట్ చేసిన బర్నర్స్ పీసెస్ ఉన్నాయి కదా, దాన్ని మనం ఇక్కడ ఎక్కడైతే మధ్యలో గ్యాప్లా అంటే సెకండ్ వన్ ఎక్కడ స్టార్ట్ చేసామో ఆ సైడ్స్ అనేవి అంటే అది బయటికి రాకుండా అది అలా ఉంటుంది కనుక ఆ 2 సైడ్స్ పెట్టేసుకుంటే సరిపోతుంది. చూసారు కదా, ఇప్పుడు ఇలా లాక్ అయిపోయి ఉంటుంది. ఇప్పుడు మనం పైన ఉన్న గ్రిల్ లాంటిది ఉంటుంది కదా, మనం గిన్నెలు అవి పెట్టుకునేది, అది ఎలా పెట్టుకోవాలో కూడా చూద్దాము. ఎప్పుడైనా సరే ఈ బర్నర్స్ ఎలా క్లీన్ చేయాలంటే, ఇక్కడ టైం లేక బర్నర్స్ అనేవి క్లీన్ చేయలేదు. జస్ట్ బాగా చిరాగ్గా ఉందని చెప్పి సరే వీడియో తీద్దామని చెప్పేసి ఇలాగా క్లీనింగ్ చూపించేసాము. ఎప్పుడైనా సరే బర్నర్స్ అన్నవి వంట అయిపోగానే వెనిగర్, సాల్ట్, కొంచెం లెమన్ పిండేసి వదిలేస్తే నైట్ అంతాను మార్నింగ్కి క్లీన్ చేసుకుంటే 1 అవర్లో మీకు ఎండిపోతుంది. ఇప్పుడు ఆ పైన గ్రిల్ పెట్టుకోవడానికి హోల్స్ ఎలా చేయాలి అంటే, మీకు మాకంటే అజ్జా ప్రకారంగా తెలుసు జస్ట్ హోల్స్ ఎక్కడున్నాయో అక్కడ చిన్న చిరుగులాగా అనిపిస్తుంది. అంటే కన్నాల దగ్గర మీకు తెలిసిపోతుంది. ఆ హోల్స్ దగ్గర లేనప్పుడు మీరు కొంచెం ఫాయిల్ అనేది తీసి పైకి వెత్తి హోల్స్ ఎక్కడున్నాయో అక్కడ చిన్న మార్క్ చేసుకుంటే మీకు తెలుస్తుంది. దాన్ని బట్టి మీరు పెట్టేసుకుంటే గ్రిల్ అనేది సరిపోతుంది. అలా మార్క్ పెట్టుకొని 4 బర్నర్స్కి కూడా మీకు వన్ టైం చేస్తే కనుక నెక్స్ట్ టైంకి మీరు ఇలాగా వెత్తి చూడవలసిన అవసరం ఉండదు. మీకు అచ్చ ప్రకారంగా తెలిసిపోతుంది. 10 to 15 minutes పనండి, అంతేనండి, అంతకు మించి ఉండదు. మీకు చాలా టైం సేవ్ అవుతుంది ఈ ఫాయిల్ వల్ల. చూసారు కదా, హోల్స్ మాకు తెలియదు అనుకున్న వాళ్ళు ఇలాగా వ్రాప్ని కొంచెం పైకి వెత్తి అప్పుడు చిన్న మార్క్ పెట్టుకుంటే నైఫ్తోని సరిపోతుంది.
ఎప్పుడైనా ఆయిల్ స్పిల్ అయినా కానీ ఏమైనా సరే మనం చక్కగా తీసేసుకోవచ్చు. ఎప్పుడైనా సరే మీరు వైప్తో కన్నాను టిష్యూతో క్లీన్ చేసుకోవడం బెటర్, ఎందుకంటే ఫాయిల్ కనుక గమ్మున చిరిగే అవకాశం ఉంటుంది. అంతేనండి. థ్యాంక్స్ ఫర్ వాచింగ్.